歡迎收聽提神百香果靈修頻道，願神嘅話語成為你嘅導引。詩篇85篇10至11節，慈愛和誠實彼此相遇，公義和平安彼此相親。誠實從地而生，公義從天而現。慈愛和誠實彼此相遇，公義和平安彼此相親。誠實從地而生，公義從天而現。神啊，感謝你赦免我哋嘅過犯，向我哋施恩拯救，復興我哋嘅生命。喺誠實中尋求你，喺公義中經歷你嘅平安，又藉着聖靈嘅幫助，使我哋能安靜細聽神話語中嘅提醒，引領我哋回轉歸向你，得見你嘅慈愛。神啊，你嘅救恩誠然與敬畏你嘅人相近，叫榮耀住喺我哋嘅地上。奉主耶穌基督聖名禱告，阿門。